14세 노령 말티즈 강아지 기침 완화할 수 있는 방법은? 박사님, 강아지 기침에 대해 상담드립니다. 저희 강아지는 말티즈이고 올해 14살 된 노령견인데요. 심장 비대증으로 인한 기관지 협착 때문에 동물병원에서 심장약을 받아 먹였습니다. 그런데 애가 심장약을 너무 안 먹어서 하다 못해 중단하고 심장영양제 닥터엠 하트골드를 먹이고 있는데요. 심장약 먹일 때도 그랬지만 기침이 별로 완화되지를 않습니다. 기침 완화를 위해서 호흡기 영양제 닥터엠 알티골드를 먹여야 하나요? 저희 강아지 기침을 멈출 수 있는 방법 좀 알려주세요. 수의학박사 닥터엠입니다. 키우고 계신 강아지가 아프다면 네이버 검색창에 우리펫닷컴을 치시고 저희 홈페이지를 방문해서 무료 상담을 받아보시기 바랍니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠입니다. 기침은 질병이 아니고 질병의 증상인데요. 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용이 기침인 것입니다. 현재 강아지 기침은 심장병이 원인으로 보이는데요. 정확히 말하자면 심장비대증이 아니고 심장비대로 인한 기침이 맞을 것입니다. 말티즈 같은 소형품종 강아지 심장병은 좌심방과 좌심실 사이에 위치해 심장박동 시 혈액을 좌심방에서 좌심실로 이동시키는 이천판의 이상이 생긴 이천판 폐쇄후전증이 대부분인데요. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장이 박동할 때 좌심방에서 좌심실로의 정상적인 혈액이동에 문제가 생깁니다. 그리고 이런 상태가 지속되면 심장박동 시 이동하지 못하고 남아있거나 좌심실에서 역류된 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나는데, 이런 경우는 심장비대증이 아니고 심장비대가 정확한 표현입니다. 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지가 캑캑거리거나 거위오름 같은 소리를 내는 마른 기침을 하거나 호흡이 곤란해지는 것인데요. 비대해진 심장의 호흡기도 압박에 의한 강아지 기침은 완화되는 데 시간이 걸리는 경우가 많은데, 그 이유는 비대해진 심장에 약이나 영양제를 사용해도 작아지지 않기 때문입니다. 하지만 관리를 통해 심장이 계속 커지는 것을 막거나 늦춰주면 호흡기도가 스스로 좁아진 환경에 적응해서 기침이 완화될 수 있는 것입니다. 따라서 현재 강아지 기침이 심하다면 호흡기 영양제 닥터엠 알티골드를 심장 영양제와 함께 먹이실 필요가 있는데요. 닥터엠 알티골드는 호흡기도를 넓혀주고 자극을 줄여주며 호흡기도 내 분비물 배출을 용이하게 해주는데 도움이 되는 기능성 성분들로 구성된 안전한 건강식품으로 심장병을 포함 다양한 원인에 의한 강아지 기침을 빠르게 완화할 수 있는 제품이기 때문입니다. 그리고 기침의 원인인 심장병의 진행을 억제하거나 늦추기 위한 관리가 필요한데요. 강아지 심장병은 발병하면 치료가 되지 않기 때문에 질병 진행 단계에 맞게 식리관리, 비만관리, 심장영양제급이, 그리고 심장약 사용 등을 통한 관리로 질병의 진행을 억제하거나 늦춰야 기침을 완화할 수 있는 것입니다. 따라서 심장영양제 닥터엠 하트 골드와 호흡기 영양제를 사용해 빠르게 기침을 완화시키고 심장병 관리를 통해 기침의 원인을 완화해야만 앞으로 강아지가 기침으로부터 편안하게 지낼 수 있을 것입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학박사 닥터엠이었습니다.